যুদ্ধর ময়দানত যাইয়েরে নিজর ভাইয়রে তোয়ার, হনো মিক্কা দেহা ন যার। যাইতে যাইতে মাঢর এক কোনত মইধ্যে যাইয়েরে দেহের দে রক্তাক্ত অবস্থাত, শরীলত মইধ্যে বেগ্গুন তরবারির দাগ, শরীলত্তুন রক্ত প্রবাহিত অর। হঠাৎ গরি হুজাইফা ইবনুল ইয়ামান নিজর ভাইয়র সামনে যাইয়েরে দণ্ডায়মান দাঁড়ানো থিয়াইয়ে, থিয়াইয়েরে হদ্দে, ভাই, আঁই তোঁয়ারে চাইবাল্লাই আইস্যি দে। তহন ভাইয়ে হদ্দে, আঁরে এক্কা ফানি হাবো। কি হাবো? ফানি, ফানি। আচ্ছা, অনত্তু কেন লাইবো এই অবস্থাত? একেবারে শেষ অবস্থাত যুদ্ধর ময়দানত শরীলর মইধ্যে বেগ্গুন তরবারির দাগ, রক্তে রঞ্জিত ক্ষত বিক্ষত শরীল, এইল্লা শরীলর রক্ত অবস্থার মইধ্যে ভাইয়ে ভাইয়ত্তুন তোয়ার দে, ভাই, আঁরে এক্কা ফানি হাবো। ইবা বলে তাড়াতাড়ি যাইয়েরে ফানি এক বোতল লইয়ে, লইয়েরে নিজর ভাইয়রে দিয়ে, ভাই, ধরো ফানি হঅ। ফানি হাইবাল্লাই আতত লই যেঁত্তে নিজর মুখ ফইয্যন্ত আইন্যে ফানি হাইবো, হঠাৎ গরি আরেকজনে ডাক মারেদ্দে, funny, funny, funny. তা কি হইয়ুম? থুরো, আগে হেশ, বাদে দরবেশ। ইতি মরক গই। হায়রে। আল্লার পয়গম্বরর সাহাবি ফানি মুখ ফইয্যন্ত লই যাই, আর ফানি ন হার। হদ্দে, ভাই, ধরো তাড়াতাড়ি যঅ। অইত ফারে আঁত্তুনও বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে দে অইবো। আঁই ন হাই ফানি, আঁর ভাই ইবায় হউক, আঁই ন হাইয়ুম ফানি, আঁর ভাই ইবার এডে লই যইয়ো। এন হইয়ার হুজাইফা ইবনুল ইয়ামানে হদ্দে, আঁই ফানির বোতল ইবা লই আরেকজন দ্বিতীয় ব্যক্তি ইবার হাঁছে গেলাম, ইবারে দিলাম, ও ভাই, ধরো ফানি হঅ। ইবায়ও যেঁত্তে ফানি মুখ ফইয্যন্ত আইন্যে, তৃতীয় আরেক ব্যক্তিয়ে ডাক মারেদ্দে, funny, funny, funny. তৃতীয় ব্যক্তি ইবায় ডাক মারানোর সাথে সাথে দ্বিতীয় ব্যক্তি ইবায়ও হদ্দে, ভাই, ধরো ফানি, আঁই ন হাইয়ুম। অইত ফারে তৃতীয় ব্যক্তি ইবাত্তুন ফানির পিপাসা, আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে দে অইবো। ইবারে ফানি হাবাইয়ো। তৃতীয় ব্যক্তির হাঁছে যাইতে যাইতে তৃতীয় ব্যক্তি ইবা শহীদ অই গিয়ে, দুঁরিয়েরে দ্বিতীয় ব্যক্তির হাঁছে আইস্যে, ইবাও শহীদ অই গিয়ে, নিজর ভাইয়র হাঁছে আইস্যে, ইবাও শহীদ অই গিয়ে। ফানি আপনা জাগাত থাই গিয়ে, হনকিয়ে ফানি হাইয়েরে যাইত ন ফারে। কিয়ল্লাই যাইত ন ফারে? ويؤثرون على أنفسهم ولو كان بهم خصاصة. সাহাবায়ে কেরাম অল একজন আরেকজনরে প্রাধান্য দিতো, একজন আরেকজনর প্রতি আন্তরিক আছিল। আজিয়ার মুসলমান অলর সমাজ, ইস্কুলত লেহাফরা গরিয়ে দে নিজর কাবার বিলিয়ে দেবো অনাহারির মুখে, ফন্না ইন ফরিয়েরে যেঁত্তে উপরস্থ ফদত মইধ্যে গেইয়ে, নিজর গিন অনাহারিরে হাবাইবো দূরর হতা, জনগণল্লাই বরাদ্দ দে তুনো হাডি হাডি নিজে হাই ফেলার, এইল্লা নেতা আছে না নাই হঅ চাই? নাই? নিজর গিন আরেকজনরে হাবাইবো দূরর হতা, আরেকজনল্লাই সরকারি বরাদ্দ অইয়ে দে, ইন ফইয্যন্ত হলম দি গুট্টা গুট্টা হাই ফেলার দে। অথচ ফন্না ফইত্তে কি ফরগি? নিজর কাবার বিলিয়ে দেবো। যে কবিতা ন ফরো না, আমি হবো জসিমউদ্দিনর কবিতা। এডে কি হইয়ে দে? নিজর কাবার বিলিয়ে দেবো অনাহারির মুখে। আজিয়া দুর্গতি, আজিয়া মুসলমানর বেগ্গুনর অবগতি, দুর্গতি অইয়ে দে এই হারনে। সাহাবায়ে কেরাম অল একজন আরেকজনর প্রতি আন্তরিক আছিল। আঁরা একজন আরেকজনর প্রতি হিংসা, একজন আরেকজনর বিরুদ্ধে সব সময় লাগা। বর্তমান সমাজ ব্যবস্থা নয় না? ডক্টর ইকবালে ইয়ান হদ্দে, تم ہو آپس میں غضبناک وہ آپس میں رحیم، تم ہو آپس میں غضبناک وہ آپس میں رحیم، تم خطاکار خطا بین وہ خطا پوش کریم، تم خطاکار خطا بین وہ خطا پوش کریم، چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ ডক্টর ইকবাল মরহুম সাহাবায়ে কেরাম অলর শান বয়ান গরের, তারা ছিলেন দয়ার আকর, তোমরা সবই হিংসুক আজি। তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীলের, আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। রুহামাউ বাইনাহুম। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলর তৃতীয় নম্বর বৈশিষ্ট্য অইয়্যে দে বেঈমান কাফেরর মোকাবেলাত কঠোর। দ্বিতীয় নম্বর বৈশিষ্ট্য অইয়্যে দে একজন অপরজনর লাই দয়ালু। সুবহানাল্লাহ। ইয়ান সাহাবায়ে কেরামর দ্বিতীয় নম্বর বৈশিষ্ট্য। 3 নম্বর, তারাহুম রুক্কাআন সুজ্জাদা। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল নামাজে ফাক্কা। তারাহুম রুক্কাআন সুজ্জাদানর মানি অইয়্যে দে, আঁরার নবীর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন অইয়্যে দে 1 নম্বর ফাক্কা নামাজি আছিল। আঁরা তো কুরবাইন্যা বাজারত গেলেও নমাজ ন ফরি। হঅ, ফরে না? গরু তুয়াইন্যা বাদে বলে যে নমাজ ন ফরের। ডবল আজি। তুরা-মুরা ন। হজ তিনবার গরি গিয়ে। সূর্য ডুবিবার অক্ত অইয়্যে। আতিক্কে দোহাজারী স্টেশনত লগ ফাইয়্যে। আজি সাব, নমাজ ফরি গিয়ে না আসর? ওডা, গরু মিলাই ন ফারি ওডা। গরু মিলিলে দাঁত ন মিলের, দাঁত মিলিলে গরু ন মিলের। তুই আছস নমাজ লইয়েরে। আল্লাহ। আর আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল হডে নমাজ ফরি গিয়ে দে, গরুর বাজারত নয়। যেত্তে বেঈমান কাফের অলর লই তুমুল যুদ্ধ চলের, লড়াই চলের, কাফের অলে তীর নিক্ষেপ গরের, বল্লম নিক্ষেপ গরের। এই কাফের অলে যুদ্ধর ময়দানত আক্রমণ গরের দে, সেই আক্রমণর মধ্যখানে নমাজর যেত্তে সময় অই গিয়ে, সাহাবায়ে কেরাম দুই ভাগে বিভক্ত অই গিয়ে। ফেকার কিতাবত আছে বাবু সালাতিল খৌফ, ভয়ের নামাজের অধ্যায়। সাহাবায়ে কেরাম দুই ভাগে বিভক্ত অই গিয়ে, এক ভাগে যুদ্ধ গরের কাফের অলর লাই, আরেক ভাগে যাইয়েরে নামাজর নিয়ত বাঁধি এক রাহাত শেষ গরি ইতারা আইয়েরে যুদ্ধ গরিবো। আগে অইতে যারা যুদ্ধত আছে, ইতারা যাইয়েরে আবার নামাজ ফরিবো। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল যুদ্ধর ময়দানত নামাজ ছাড়ি দিয়ে নে হঅ চাই? آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئی قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ تراهم ركعا سجدا۔ আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলর 3 নম্বর বৈশিষ্ট্য অইয়্যে দে তারা নামাজে পাক্কা। সুবহানাল্লাহ। চতুর্থ নম্বর, يبتغون فضلا من الله ورضوانا। আল্লার নবীর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন মুখলেস আছিল। বেগ্গুন কি আছিল দে? মুখলেস সাধারণ না? যাও। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. سيماهم في وجوههم من أثر السجود. ذلك مثلهم في التوراة ومثلهم في الإنجيل. وقال سيدنا رسول الله صلى الله عليه وسلم: الله الله في أصحابي، لا تتخذوهم غرضا من بعدي، فمن أحبهم فبحبي أحبهم، ومن أبغضهم فببغضي أبغضهم. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শাকুর ও সাজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী দক্ষিণ চট্টলার বাণিজ্যিক প্রাণকেন্দ্র দোহাজারী পৌরসভায় অবস্থিত আল বুখারী মহিলা মাদ্রাসার পঞ্চমতম সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন একেবারে শেষ পর্যায়ে সমাপনী লগ্নে মুনাজাতের আগ মুহূর্তে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অত্যন্ত চমৎকার গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন সাতকানিয়া উপজেলাধীন ডেমশা দারুল উলুম মাদ্রাসার সম্মানিত উস্তাজে আলা আর অত্যন্ত স্নেহভাজন ছোট ভাই জনাব হযরত মাওলানা আহমদ বিন আব্দুস সালাম সাহেব সাল্লামাহু রব্বুহু অত্যন্ত চমৎকার গুরুত্বপূর্ণ বয়ান গরি। এরফরে আরো বয়ানর প্রয়োজন বা জরুরত আছে বুলি আঁই মনে ন গরি। কর্তৃপক্ষর নির্দেশ অইয়ে, সেই হিসাবে অনরার সামনে আঁই উপস্থিত অই। আল্লায় আঁরা বেগ্গুনরে যা আলোচনা আগে অইয়ে, সামনে অইবো, বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। পৃথিবীত যুগে যুগে আল্লাহ পাক রব্বুল আলামিন মানব জাতির হেদায়তল্লাই, পথ প্রদর্শনল্লাই যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুলগণ বাগানর কেঁডা ছাড়া ফুল। তারার জিন্দেগিত হনো প্রকারর গুনার স্পট নাই, দাগ নাই। কবলান নুবুওয়া, বাদান নুবুওয়া। কিয়া? সমস্ত নবী অলরে আল্লায় সৃষ্টি গরিগিয়ে দে জন্নতর পবিত্র মাটি দ্বারা। সমস্ত নবী অলরে আল্লায় সৃষ্টি গরিগিয়ে দে কি দিয়ে রে ওয়া? ও মাদ্রাসার ফোয়া অইলে মাতো না। জান্নাতের পবিত্র মাটি দ্বারা। 2 নম্বর, সমস্ত নবী রসুলগণরে প্রতিটা মুহূর্তে সরাসরি আল্লায় তত্ত্বাবধান গরে, নেগরানি গরে। 3 নম্বর, সমস্ত নবী রসুলগণ সর্ব অবস্থায় আল্লাহর আজমত জালাল ইন স্বচক্ষে দেহে। তইলে যেই বন্দার সৃষ্টি পবিত্র মাটি দি, যেই বন্দারে আল্লায় সরাসরি নেগরানি গরে, যেই বন্দায় 24 ঘন্টাত সর্ব অবস্থায় আল্লার তজল্লিয়াতর মুশাহাদা গরে, দেহে, ইবা গুনা কেনে গরিবো? এতল্লা হনো নবী, হনো রসুল, কবলান নুবুওয়া, বাদান নুবুওয়া, হনো প্রকারর গুনা নাই। সমস্ত নবী রসুলগণ বেগ্গুন মাসুম, বেগ্গুন বেগুনা, হনো প্রকারর গুনা নাই। এরপরে সাহাবায়ে কেরাম অইয়্যে দে মাহফুজ, সাহাবায়ে কেরাম মাহফুজ। মুজতাহিদ উলামায়ে কেরাম যারা আছে, ইতারা অইয়্যে দে মাজুর, ইতারা অইয়্যে দে। ইন আঁরা যদি বুঝিত ন ফারি, তইলে আঁরা অইলাম দে মাজুর। আঁরা অইলাম দে কি? মাজুর। সমস্ত নবী রসুলগণরে আল্লায় দুনিয়াত মইধ্যে ফাটাইয়্যে মানব জাতির হেদায়তল্লাই। তবে আল্লায় দ্বীনর স্বার্থে সমস্ত নবী রসুলগণরে নিষ্পাপ রাইক্যে, গুনা ছাড়া রাইক্যে। কিয়া? নবীয়ে যদি সগিরা গুনাও গরে, উম্মতে কবিরা গুনা ন গরিবো? ন মাতো। নবীয়ে যদি সগিরা গুনা গইল্লে উম্মতে কবিরা গুনা ন গরিবো না? এতাল্লাই দ্বীনর স্বার্থে, দ্বীনর খাতিরে আল্লায় শুধু উগ্গুয়া জামাত, উগ্গুয়া দল নিষ্পাপ রাইক্যে, ইবা অইয়্যে দে আম্বিয়ায়ে কেরাম। এরপরে সাহাবায়ে কেরাম মাসুম ন অইলেও মাহফুজ। মাহফুজ মানি তারার ভুল ভ্রান্তি, খতা কসুর অই তাহিলেও আল্লায় ইন মাফ গরি দিয়্যে। যিয়ত আল্লায় মাফ গরি দিয়্যে, ইয়ত আবার আঁই যাইয়েরে কুইট্টন মানি আঁর ইমান লই প্রশ্ন উডিবো। সারা পৃথিবী ইয়ানরে বানাইয়্যে দে হনে? আল্লায় বানাইয়েরে আল্লায় যদি পৃথিবী ইয়ান ধ্বংস গরি দে, এডে যদি বিএনপিয়ে হরতাল ডাহে, ইসরাফিলে ফুঁ দিবার অইয়্যে, বিএনপিয়ে হদ্দে না, দুনিয়া ধ্বংস গরি ন ফারিবা, হরতাল দঅ। জামাত ইসলামে হদ্দে না, অবরোধ গরো। ন মাতো। চলিবো না এডে? ন মাতো। ইন ন অইবো। কিয়া? আল্লায় যেহেতু পৃথিবী বানাইয়্যে, আল্লায় যদি সমগ্র পৃথিবী ইয়ানরে মুহূর্তর ভিতর ধ্বংস গইত্তো চাইলে ফারিবো না ন ফারিবো? তরফাতুল আইন নে জাহাঁ বর হাম জানাদ, কস নমি আরদ কে আঞ্জা দম জানাদ। চোকর বাইল ফাতা ফিরাইবার আগে, আল্লায় হদ্দে, চোকর বাইল ফাতা ফিরাইবার আগে আঁই যদি কিয়ামত সংগঠিত গরি দি, আরো ইয়াত্তু হম টাইমত আল্লায় চাইলে ফারিবো না ন ফারিবো? কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, ওয়ামা আমরুস সাআতি ইল্লা কালামহিল বাসারি আও হুয়া আকরাব। চোকর বাইল ফাতা ফিরাইবার আগে আরো ইয়াত্তু হম টাইমত যদি আল্লায় কিয়ামত সংগঠিত গইত্তো চাইলে ফারিবো না ন ফারিবো? আল্লার হামত মইধ্যে এংকা গরি গিয়ে, এংকা ন গরে, এন হইত ফারিবো না? ন ফারিবো। আল্লায় কোরআনর আয়াত দ্বারা এ হতা প্রমাণ গরি দিয়্যে দে, আঁর নবীর সাহাবায়ে কেরাম যারা আছে, ইতারাত্তুন আঁই পরীক্ষা লইয়্যি, পরীক্ষা লই ইতারার জীবনত হনো ভুল ভ্রান্তি তাহিলেও পরীক্ষাত ফাঁস গরি গিয়ে দে, এই কারণে আঁই বেগ্গুনরে মাফ গরি দিয়্যি। এতাল্লাই সমস্ত আম্বিয়ায়ে কেরামের সংখ্যা 1,24,000, হালিগাই আঁরার নবীর সাহাবীর সংখ্যাও 1,24,000। সমস্ত সাহাবায়ে কেরাম জন্নতত যাইবাল্লাই হনো আমলর প্রয়োজন নাই, নবীর সোহবত ফাইয়্যে দে ইয়ানই যথেষ্ট, আর কিছু ন লাগে। নবীর সোহবত ইয়ানর সেই দাম। এতল্লা আল্লাহ কোরআন শরীফত বয়ান ফরমার, মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। ইলেকশন ভিত্তিক নাকি সিলেকশন ভিত্তিক? ইলেকশনর তো সিলেকশন ন বুঝো না? উগ্গা অইয়ে দে ভোটত থিয়াইয়ে। হদ্দে মেম্বার অইয়ে। হন? অ জাহাঙ্গীর মেম্বার, মেম্বার অইয়ে, ভোটত থিয়াইয়ে। ইবা ভোটর মাধ্যমে মেম্বার, ন? এইল্লা হুনা গেইয়ে নিয়া? হদ্দে দোহাজারী মাদ্রাসার মুহতামিম সাব, হাশিমপুরি হুজুর ভোটত থিয়াইয়ে মলই অইয়ে, মলইর ভোট। মাইনষে ভোট দিয়েরে বানাইয়ে দে নে মলই? ন মাতো। বড়পীর সাব অলি অইয়ে, ভোটত থিয়াইয়েরে হদ্দে বেগ্গুনে অলি বাইন্যে দে অলি অইয়ে। এন আছে না? নবী অন, অলি অন, আলেম অন, আল্লাহওয়ালা অন, হাফেজ অন, ইন ইলেকশন ভিত্তিক নয়, ইন সরাসরি সিলেকশন গরে দে হনে? আল্লাহ। এতাল্লাই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে আল্লাহর রসুল, ইয়ে ইলেকশন ভিত্তিক নাকি সিলেকশন ভিত্তিক? সিলেকশন গরিয়ে দে হনে? সারা পৃথিবীর মানুষ বেগ্গুনে যদি আঁরার নবীর রেসালতরে অস্বীকার গইল্লে, নবীর হনো ক্ষতি অইবো না রব? নবীর হনো ক্ষতি ন অইবো। যে অস্বীকার গরের, ইতে জাহান্নামত যাইবো, ইতে পথভ্রষ্ট অইবো, নবীর হনো কিছু অইতো ন। কিয়া? আঁরার নবী যে আল্লাহর রসুল, ইয়ান সরাসরি বাছাইকৃত গরি সিলেকশন গরি গিয়ে দে হনে? মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। কাফের অলে হদ্দে ইবারে আঁরা আব্দুল্লাহর ফোয়া মুহাম্মদ মানি দে, রসুল ন মানি। এতল্লা দীর্ঘ 40 বৎসর পর্যন্ত সমস্ত কাফের অলে আঁরার নবীরে ইজ্জত, আজমত, সম্মান, তাজিম, তৌকির বেগ্গিন গরি গিয়ে, আল আমিন হইয়ে, নিজর আমানত্তিন রসুলর হাঁছে রাইক্যে। কিন্তু 40 বছর বাদে আনুষ্ঠানিকভাবে আঁরার নবী যেত্তে নাকি সিরতর পাঠ আস্তে আস্তে শুরু গরি গিয়ে, এবার যারা সুবিধাবাদী আব্দুল কোয়াইশ, উন আস্তে আস্তে ইছা মাছর নান ফিছে আঁডের। হদ্দে ইন আঁরা ন মানি। ন মানের। সর্বপ্রথম বিরোধিতা গরি গিয়ে দে হনে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপর যেত্তে আয়াত নাজিল অইয়ে, "ওয়া আনজির আশিরাতাকাল আকরাবিন।" হে আমার হাবিব, অনর নিকটতম প্রতিবেশী যারা আছে, ইতারারে অনে জাহান্নামর ভয় প্রদর্শন গরন। এই আয়াত ইবা নাজিল অনর ফরে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার এক উঁচু পাহাড়র মইধ্যে থিয়াই এক্কান সাদা হঅর লই, হঅর ইয়ান এনগরি গরি ঘুরের। ইয়ান মাইক আছে, ও এত্তে মাইক ন আছিল। হনো এক্কান জরুরি সংবাদ, জরুরি খবর যদি দিয়া ফইল্লে, ফাআরর উঅর উডিয়েরে এক্কান সাদা হঅর ঘুরাইলে, তইলে বেগ্গুনে মনে গইত্তো দে এক্কান দরহারি হতা হইবল্লা ডাহার দিয়া। মানুষ বেগ্গুন আইয়েরে বইস্যে, অনরা যেভাবে বইস্যো নি। আইয়েরে বেগ্গুনে দেহের দে, মারে ইবা তো আব্দুল্লাহর ফোয়া মুহাম্মদ। তইলে ইবা অবশ্য হনো দরহারি হতা হইবো। কিয়া? দীর্ঘ 40 বৎসরর মইধ্যে বেদরহারি হনো হতা, হনো শব্দ ইবার মুখদি বাইর ন অয়। সুবহানাল্লাহ। আঁরার নবীয়ে যেত্তে সমস্ত মানুষ বেগ্গুন আইয়েরে বইস্যে, এবার বেগ্গুনরে সম্বোধন গরিয়েরে নসিহত গরের, আবেদন গরের। কি হঅর? হদ্দে আঁর ফারাইল্যা ভাই বন্ধু অল, আত্মীয় স্বজন অল, ভাই বেরাদার বন্ধু বান্ধব অল, মই মুরব্বি অল, তোঁয়ারা বেগ্গুন আঁই ডাইক্কি আইস্যো। আঁই তোঁয়ারারে মূলত ডাইক্কি দে এক্কান সংবাদ জানাইর, এক্কান বড় আহাম এক্কান খবর, গুরুত্বপূর্ণ উগ্গুয়া নিউজ আঁই তোঁয়ারারে জানাইর। হদ্দে কি নিউজ, কি খবর? হদ্দে ইয়ার আগে আঁর উগ্গুয়া প্রশ্নর উত্তর দঅ। হয় কি? হদ্দে আঁই যদি তোঁয়ারারে হই, যেই ফাআরর উঅর আঁই থিয়াই, এই ফাআর ইবার ফিছদি একদল শত্রু অপেক্ষমান থিয়াই থাইক্যে, হকি স্টিক লই, দা লই, ছুরি লই, বাটাম লই। এহন আইয়েরে তোঁয়ারারে আক্রমণ গরিবো। হাল সাদ্দাকতুমুনি? তোঁয়ারা আঁর হতা ইয়ান মানিবা না, বিশ্বাস গরিবা না? হতা ইয়ান হঅনর সাথে সাথে উপস্থিত আছিল দে এডে একটা মানুষও ইমানদার ন আছিল, বেগ্গুন কাফের মুশরিক। এক বাক্যে বেগ্গুনে কি সাক্ষী দিয়ে? বেগ্গুনে কি হঅর? হদ্দে মা নারা ফিকা ইল্লা সিদকা, জাররাবনাকা মিরারা, মা নারা ফিকা ইল্লা সিদকা। সমস্ত কাফের অল মুশরেক অল, আল্লাহর পয়গাম্বরর সামনে যারা উপস্থিত আছিল, বেগ্গুনে এক বাইক্যে স্বীকারোক্তি দের, মুহাম্মদ, তুঁই যদি হইয়ো দে ফাআরর ফিছে শত্রু আছে, আঁরা যাইয়েরে চাইতাম নয়, চঅন ছাড়া বিশ্বাস গরি লইয়ুম, তুঁই হঅনর সাথে সাথে আঁরা বেগ্গুনে মানি লইয়ুম। কিয়া? আজিয়া দীর্ঘ 40টা বৎসর ফইয্যন্ত তোঁয়ারে আঁরা জাস্টিফাই গরিগি, অনুসন্ধান গরিগি, যাচাই বাছাই গরিগি। তোঁয়ার বাল্যকাল, যৌবনকাল, তোঁয়ার সকাল, বিকাল, দুপুর, রাত্রি, চাল, চলন, উঠা, বসা, হানা, ফিনা, রফতার, গুফতার, কিরদার, লেনদেন, মুআমালাত, বিয়া শাদি, সব কিছু বেগ্গিন আঁরা গবেষণা গরি এই সিদ্ধান্তে উপনীত অইলাম, আজ ফইয্যন্ত হনোদিন এক শব্দ মিছা হতা তোঁয়ার মুখদি বাইর ন অয়। মুহাম্মদ, তুঁই যদি হইয়ো দে ফাআরর ফিছে শত্রুর দল আছে, আঁরা বেগ্গুনে হামাহাই বিশ্বাস গরি লইয়ুম। সুবহানাল্লাহ। বেগ্গুনে মানিবা হইয়্যে দে ন? এবার আল্লাহর পয়গাম্বরে পয়েন্টত আইস্যে, মূল পয়েন্ট শুরু গরের। মূল পয়েন্ট যেত্তে শুরু গরিবো, যারার নসিব হারাফ, ইতারার জয়েন্টত বেথা শুরু অই যাইবো। আল্লাহর পয়গাম্বরে এবার ডাক মারের। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর ফারাইল্যা প্রতিবেশী, আত্মীয় স্বজন, ভাই বেরাদার, বন্ধু বান্ধব যারা উপস্থিত আছো, ফাআর ইবার ফিছদি নয়, দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, ইয়ানরে হয় দে আখেরাতর হায়াত, পরকালর হায়াত। এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে পরকালর জীবন। এই দিন দিন নয়, আসল দিন অইয়্যে দে কিয়ামতর দিন। এই হায়াত হায়াত নয়, আসল হায়াত অইয়্যে দে পরকালর হায়াত। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, ভাই বেরাদার, বন্ধু বান্ধব, যদি দুনিয়াত শান্তি, আখেরাতত জাহান্নামত্তুন মুক্তি ফাইতো মনে হইলে, আঁরে এতদিন মানি আইস্যো দে আব্দুল্লাহর ছেলে মুহাম্মদ, আব্দুল মুত্তালিবের নাতি মুহাম্মদ হিসাবে, যদি ইহকালীন শান্তি এবং পরকালীন মুক্তি ফাইতো চাইলে, আজিয়ার তারিখত্তুন বেগ্গুনে মানি লও গই, আঁই শুধু আব্দুল্লাহর ছেলে মুহাম্মদ নয়, আঁই অইলাম দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন হইয়ার সর্বপ্রথম থিয়াইয়্যে দে আবু লাহাব। হ্যাঁ। আল্লাহ ইতারা নামাজ। আবু লাহাব থিয়াইয়েরে কি হর? তাব্বাল লাকা ইয়া মুহাম্মদ, আলিহাযা জামাআতানা। মুহাম্মদ, তুমি ধ্বংস হয়ে যাও। এজন্যই কি আমাদেরকে একত্রিত করা হয়েছে? ইন আল্লাহ ডাইক্যে দে নাকি? আঁরা কেনে এক আল্লাহর স্বীকারোক্তি দিয়ুম, কেনে আঁরা আল্লাহ উগ্গুয়া বুলি হইয়ুম, তোঁয়ারে হইল্যা নবী হিসাবে মানি লইয়ুম, উগ্গুয়া এতিম, টিঁয়া ফইসাও নাই, তোঁয়ারে কেনে নবী মানি লইয়ুম, আল্লাহরে কেনে এক হইয়ুম, তুঁই ধ্বংস অই যও গই। আল্লাহ হদ্দে, ও জিব্রাইল, যেই আবু লাহাবর মুখদি শব্দ যিবা বাইর অইয়্যে, শব্দ ইবারে বহাল রাহি, কোরআনর আয়াত নাজিল গরি, কিয়ামত ফইয্যন্ত মানুষ অলর লাই নিদর্শন বানাই দিও। এই আবু লাহাব অইয়্যে দে জাহান্নামি, কোরআনর সূরা নাজিল গরের, তাব্বাত ইয়াদা আবি লাহাবিন ওয়া তাব্বা, মা আগনা আনহু মালুহু ওয়া মা কাসাব, সায়াসলা নারান যাতা লাহাব, ওয়ামরাআতুহু হাম্মালাতাল হাতাব, ফি জিদিহা হাবলুম মিন মাসাদ। কোরআনর সূরা ইবা নাজিল গরি আবু লাহাব ধ্বংস দিয়ান আল্লাহ কোরআনর সূরা বানাই দিয়ে। তইলে অনে চন চাই, দীর্ঘ 40 বছরর ফুরা জিন্দেগিয়ান পবিত্র জীবন। এতল্লাই পৃথিবীত হনো মাইনষে এই দাবি গরিত ন ফারিবো কি? আঁর জীবন চাইলে আঁই গইত্তে ফারিবো না? ন ফারিবো। এই তোরা, আঁই ইত্তুয়ারগে বসবাস গরির দে 40 বছরর। চাই 40 বছরত আঁর এক্কান দুষ দেহা চাই, আঁই গইত্তে ফারিবো কি? ন ফারিবো। শুধু আল্লাহর পয়গাম্বর হইত্তে কি দে, হে মক্কাবাসী, ফাকাদ লাবিস্তু ফীকুম। أفلا تعقلون؟ আঁই দীর্ঘ 40টা বছর তরার এডে আছিলাম দে, আঁর বেক্কিন তরা দেইক্যোস, আঁর সকাল বিকাল তরার সামনে স্পষ্ট, লেনদেন তরার সামনে স্পষ্ট, ফুরা 40 বছর জিন্দেগিয়ান আঁই দলিল হিসাবে পেশ গইল্যাম, এক্কান ভুল দেহা যায়? ফাইর্গে না? ন ফারে। মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল ইলেকশন ভিত্তিক নাকি সিলেকশন ভিত্তিক? সিলেকশন গরিয়ে দে হনে? আল্লায়। ইয়ার ফরর অংশ, والذين معه, মুহাম্মাদুর রাসূলুল্লাহর সঙ্গী সাথী যারা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সঙ্গী সাথী কারা? ইয়ান ন মাতে। সাহাবা, এদ্দুর অইলেও হঅ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সঙ্গী সাথী কারা? সাহাবায়ে কেরাম। এই সাহাবায়ে কেরাম সম্পর্কে আল্লায় কি হঅর? أشداء على الكفار। সাহাবায়ে কেরামর প্রধান এবং প্রথম বৈশিষ্ট্য অইয়ে দে, আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল বেঈমান কাফেরর মোকাবেলার মইধ্যে কঠোর। বেঈমান কাফেরর মোকাবেলাত কঠোর। ইয়ারা মুসলমানে মুসলমানে মারামারি, হাডাহাডি, ধন্দাধন্দি, ফাটাফাটি, মতবিরোধ, এখতেলাফ, তলে তলে ফেট্টুল মারেদ্দে বেঈমান অলর ফোঁয়ারে। ন মাতো না? আল্লাহ। এতাল্লাই তো বর্তমান সমাজ ব্যবস্থা, মানুষ অলর চলা চরিত্র, আখলাক একেবারে নিকৃষ্ট অইতে অইতে হাইওয়ানত্তুন বারা নিকৃষ্ট অই গিয়ে। হাইওয়ানত্তুন নিকৃষ্ট। সাহাবায়ে কেরাম অলরে মাইনাস গরি, সাহাবায়ে কেরাম অলর আদর্শরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি যদি আধুনিকতা এবং ডিজিটালতা ইন যদি তুয়াই তুয়াইয়েরে আমল গইত্তো চাইলে মুসলমানিত্ব তো ন টিকিবো তো ন টিকিবো, মানবতার মহত্ব তো অই ন ফাইবা, বসবাস গরিবা দে মানুষ হিসাবে চলা চরিত্র হাইওয়ানত্তুন নিকৃষ্ট অই যাইবো। পশ্চিমা বিশ্বই চাদ্দে তো ইয়ান না। آزادیِ افکار سے ہے ان کی تباہی، آزادیِ افکار سے ہے ان کی تباہی، رکھتے نہیں جو فکر تدبر کا سلیقہ، رکھتے نہیں جو فکر تدبر کا سلیقہ، وہ فکر اگر خام تو آزادیِ افکار، انسان کو حیوان بنانے کا طریقہ، انسان کو حیوان بنانے کا طریقہ۔ تہذیبِ فرنگی ہے اگر مرگِ عمومت، ہے حضرتِ انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو اربابِ نظر موت، کہتے ہیں اسی علم کو اربابِ نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت، ہے عشق و محبت کے لیے علم و ہنر موت۔ পয়গম্বরর সমস্ত সাহাবায়ে কেরাম أشداء على الكفار, বেঈমান কাফেরর মোকাবেলার মইধ্যে কঠোর আছিল, বেঈমান কাফেরর মোকাবেলাত শক্ত অবস্থানত আছিল। তার এক্কান দৃষ্টান্ত অনরারে দিলে আরো সহজে বুঝিবান। হযরত আলী এবং হযরত মুআবিয়ার মাঝখানে এক্কান ভুল বুঝাবুঝি অইয়ে, ইয়ানরে মুশাজারাতে সাহাবা হয়। মুশাজারাতে সাহাবা মানি দুয়া গাছর ঠাইল উগ্গুয়ার লগে উগ্গুয়া বাতাসে বাড়ি হাইয়েরে ভাঁগি, হন্নর দোষ? আল্লাহ। হযরত আলী এবং হযরত মুআবিয়ার মাঝখানে এক্কান বিষয়ে ভুল বুঝাবুঝি। এই অবস্থাত খ্রিস্টান বাদশায় মুয়াবিয়ার হাছে এক্কান চিডি লেইক্কে। মুয়াবিয়া কে? আল্লার পয়গম্বরর বিশ্বস্ত 10 জন কাতেবে ওহী, যারার মাধ্যমে ওহী লেহাইতো, এত্তুন একজন অইয়্যে দে আমিরে মুয়াবিয়া। যেই সাহাবিল্লাই আল্লার পয়গম্বরে খুতবার মাঝখানে দোয়া গরিগিয়ে দে, اللهم اجعله هاديا مهديا, ইবা অইয়্যে দে আমিরে মুয়াবিয়া। হযরতে আলী এবং আমিরে মুয়াবিয়ার মাঝখানে ভুল বুঝাবুঝি অইয়্যে। এক্কেবারে শুরুর যুগ অইতে এই ফইয্যন্ত, কিয়ামত ফইয্যন্ত যত জাগাত মুসলমানে মুসলমানে ভুল বুঝাবুঝি অইবো, তৃতীয় পক্ষ উগ্গা বেঈমান অল আইয়েরে এডে উগ্গা সুযোগ তুয়াইতো চায়। বেঈমান অল আইয়েরে সুযোগ ইবা তুয়াইতো চায়। হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুল্লাই আলীল্লাই যেত্তে মতবিরোধ অইয়্যে, এই মতবিরোধ ইয়ান সৃষ্টি গরিগিয়ে দে হনে? সবাই অলে। সবাই হন? ইয়েমেনর রাজধানী সনআ নামক জাগার একজন কুখ্যাত ইহুদি আব্দুল্লাহ ইবনে সাবা। এই কুখ্যাত ইহুদি ইবনে সাবা ইতে হযরত উসমানে গনি জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহুর খেলাফত আমলত আইয়েরে নিজরে মুসলমান সাজাই, সাধারণ মানুষ অলরে আকিদাগত দ্বন্দ্বত ফেলাই, মুসলমানে মুসলমানে ফাটাফাটি বাজাই, আবার যাইয়েরে শিয়ানে আলী গঠন গরি, হযরত উসমানরে মুহাসরা গরি, হযরত উসমানরে শহীদ গরি, হযরত আলীরে বাইয়াত আলাল খেলাফতত লাগাই দি, মুয়াবিয়ার হাছে যাইয়েরে হঅদ্দে, "ও মুয়াবিয়া, উসমান হত্যার বদলা লইবার আগে আলী খলিফা অইবল্লাই চাদ্দে, উসমান হত্যার পিছে আলী জড়িত আছে।" এই আলী এবং উসমান রাদিয়াল্লাহু আনহুর মাঝখানে এই মতবিরোধ, এখতেলাফ, মতানৈক্য ইয়ান সৃষ্টি গরি দি, এই সবাই অলে, শিয়া অলে ইয়ান সৃষ্টি গরি দি। মুসলমানে মুসলমানে দ্বন্দ্ব। বেঈমান অলে সবসময় সুযোগ লইতো চায়। কিয়া? মুসলমান বেগ্গুন যদি এক প্ল্যাটফর্মত থাহে, একতাবদ্ধ থাহে, খোদার কসম, সারা পৃথিবীর সমস্ত ইহুদি, সমস্ত খ্রিস্টান, সমস্ত বেঈমান, সমস্ত পরাশক্তি একত্রিত অইলেও মুসলমানরে তো হত্যা গরিবো, বোমা মারিবো, দূরর কথা, উগ্গা টুলকি লাগাইত ফারিবো না। শর্ত অইয়্যে দে মুসলমানত্তু একতাবদ্ধ থাকা। ہے کس کی یہ جرأت کہ مسلمانوں کو روکے؟ ইকবাল হঅদ্দে, ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، حریت افکار کی نعمت ہے خداداد۔ حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، چاہے تو کرے اس میں فرنگی صنم آباد۔ قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد، چاہے تو خود ایک تازہ شریعت کرے ایجاد۔ ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد۔ اسلام ہے محبوس، مسلمان ہے آزاد۔ হযরতে আলী এবং হযরতে মুয়াবিয়া রাদিয়াল্লাহু আনহুমার মাঝখানে যেত্তে এক্কান ভুল বুঝাবুঝি অইয়্যে, রুমর খ্রিস্টান বাদশায় মুয়াবিয়ার হাছে এক্কান চিডি লেইক্কে। কি? এত্তে কি টেলিফোন আছে না, ওয়্যারলেস আছে না? চিডি, চিডি। আল্লাহ। এই চিডি ইয়ানত কি লেইক্কে? রুমর খ্রিস্টান বাদশায় মুয়াবিয়ার হাছে লেহেদ্দে, ও মুয়াবিয়া, আঁই গোপন সূত্রে হবর ফাই, তোঁয়াল্লাই এবং আলীল্লাই মতবিরোধ চলের, হইজ্জা চলের, এখতেলাফ চলের, অসুবিধা নাই, ফিছে ন আইস্যো, আলীর বিরুদ্ধে যুদ্ধ গরো, আলীর বিপক্ষে তোঁয়ার পক্ষে, আলীর বিরুদ্ধে তোঁয়ার পক্ষে যত অস্ত্র লাগে, সেনাবাহিনী লাগে, সশস্ত্র বাহিনী এবং ট্রেনিংপ্রাপ্ত সেনাবাহিনী দি, অস্ত্র দি, আলীর বিপক্ষে। এইল্যা যদি আঁরার দেশর হনো রাজারে হইলে কি হইবো? ঠিক আছে, হদ্দা। মানুষ মরি যার, নামাজ যোগ্য, তুঁই কিতা লর, আঁর তো ক্ষমতা লাগবো। হায়রে। হযরত মুআবিয়ার হাছে চিডি লেহেদ্দে, তুঁই আলীর বিপক্ষে শক্ত অবস্থানত থাকো, তোঁয়ার পক্ষে আলীর বিরুদ্ধে আঁই সহযোগিতা গরিব। চিডিয়ানর কি জোয়াব দিয়ে? হেডলাইন কি? সম্বোধন কি? মাননীয় রোমের বাদশা মহোদয়। না, ইয়া কালবার রুম, এই রোমের কুত্তা, আলীও মুসলমান, আঁইও মুসলমান, আঁরা মুসলমানর ভিতর হাজারো ভুল বুঝাবুঝি অইবো, মতবিরোধ অইবো, এখতেলাফ অইবো, ইয়ান আঁরার ভিতর বই আঁরা সমাধান গরি লইয়ুম। মুসলমানর হনো ঘরোয়া বিষয় লই বেঈমান কাফেরর নাক গলানোর অধিকার নাই। মুআবিয়ার জবাব। ইয়াই নিজর ভাইয়রে, আফন ভাইয়রে, 1 হাত জাগার লাই থানার মইধ্যে দুঁরাইদ্দে। জাগা হদ্দুর? 1 হাত। মামলা গরি দিয়ে। আল্লাহ। آزادی افکار سے ہے ان کی تباہی، رکھتے نہیں جو فکر تدبر کا سلیقہ۔ وہ فکر اگر خام تو آزادی افکار، انسان کو حیوان بنانے کا طریقہ، انسان کو حیوان بنانے کا طریقہ۔ আশিদ্দাউ আলাল কুফফার, আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর প্রধান এবং প্রথম বৈশিষ্ট্য অইয়্যে দে, বেঈমান কাফেরর মোকাবেলাত মইধ্যে তারা কঠোর শক্ত অবস্থানত, রুহামাউ বাইনাহুম। কিন্তু দ্বিতীয় নম্বর বৈশিষ্ট্য অইয়্যে দে, বেঈমান কাফেরর মোকাবেলাত মইধ্যে কঠোর অইলেও একজন আরেকজনর লাই বেশি দয়ালু, বেশি আন্তরিক। কিয়া? হদে সাহাবায়ে কেরাম নিজে নিজে সাহাবি অইয়্যে দে নয়, আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরামরে আল্লায় বাছাইকৃত গরিয়্যে দে, সুবহানাল্লাহ। আঁই হইদ্দে নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن الله اختارني واختار لي أصحابي। আল্লায় আঁরেও বাছাইকৃত গরিয়্যে এবং আঁর সমস্ত সাহাবায়ে কেরাম অলরে স্বয়ং আল্লায় আঁর লাই বুলি বাছাইকৃত গরিয়্যে, সুবহানাল্লাহ। এতল্লাই ইতারার গুণ অইয়্যে দে, ইতারা বেঈমান কাফেরর মোকাবেলাত শক্ত অবস্থানত অইলেও কিন্তু একজন অপরজনর লাই দয়ালু। কেন দয়ালু? যেত্তে মক্কাত্তুন হিজরত গরি মুহাজিরিন অল মদিনা শরীফত গেইয়্যই, আল্লাহর পয়গম্বরে ঘোষণা দিয়ে দে, ও আনসারি অল, তোঁয়ারা মুহাজির ভাই অলরে সহযোগিতা গরো। মুহাজির ভাই অলরে কি গরো? তো সাহাবায়ে কেরাম অল যারা আনসার, ইতারা সহযোগিতা সিস্টেম, সহযোগিতা উদারতার দৃষ্টান্ত কিভাবে দেহাইয়্যে, কিয়ামত পর্যন্ত সাহাবায়ে কেরামর মতো উদারতার পরিচয় আর হনো জাতি, আর হনো গোষ্ঠী, আর হনো কিয়ে কিয়ামত পর্যন্ত দেহাইত ফাইত্তো ন। যাত্তুন দুইয়ান বাগান আছে, এক্কান বাগান মুহাজির ভাইয়রে মালিক বানাই দিয়ে, যাত্তুন দুইয়ান বাড়ি আছে, এক্কান বাড়ি মুহাজির ভাইয়রে দি ফেলাইয়্যে, যাত্তুন দুইজন স্ত্রী আছে, উগ্গুয়ারে সম্মতিক্রমে তালাক দি, ইদ্দত শেষ গরাই, নিজর খরচে মুহাজির ভাইয়রে বিয়া শাদির এন্তেজাম গরাই দিয়ে। সুবহানাল্লাহ। এইল্যা দৃষ্টান্ত একমাত্র আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম ছাড়া আর হনো জাতিয়ে দেহাইত ফাইত্তো ন। একে অপরর প্রতি আন্তরিক। হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু, তের ব্যাপার আছে দে। হয়তো যুদ্ধর ময়দানত গিয়ে, গালেবান জঙ্গে ইয়রমুক, ইয়রমুকর যুদ্ধ। গেইয়্যে দে কিয়ল্লাই? আঁর উগ্গা ভাই এডে যুদ্ধত গেইয়্যে দে ইবার এক্কা হবর গিরি গরিবল্লাই। হদ্দে আঁই যুদ্ধর ময়দানত যাইয়েরে তোয়াইর। এডে মুসলমান অলর লাশ দেহা যার, বেগ্গুনর সিনার মইধ্যে তীরর আঘাত। মুসলমান হয় দে হারে? যারার তীরর আঘাত লাগে দে হডে? ন মাতে, সিনাত, ফিডত ন। আল্লাহ। হযরতে হুযায়ফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু যুদ্ধর ময়দানত যাইয়েরে নিজর ভাইয়রে তোয়ার, হনো মিক্কা দেহা ন যার। যাইতে যাইতে মাঢর এক কোনত মইধ্যে যাইয়েরে দেহের দে রক্তাক্ত অবস্থাত, শরীলত মইধ্যে বেগ্গুন তরবারির দাগ, শরীলত্তুন রক্ত প্রবাহিত অর। হঠাৎ গরি হুযায়ফা ইবনুল ইয়ামান নিজর ভাইয়র সামনে যাইয়েরে দণ্ডায়মান দাঁড়ানো থিয়াইয়্যে, থিয়াইয়েরে হদ্দে, ভাই, আঁই তোঁয়ারে চাইবল্লাই আইস্যি দে। তহন ভাইয়ে হদ্দে, আঁরে এক্কা ফানি হাবো। কি হাবো? ফানি, ফানি। আচ্ছা, অনত্তু কেন লাইবো এই অবস্থাত? একেবারে শেষ অবস্থাত যুদ্ধর ময়দানত শরীলর মইধ্যে বেগ্গুন তরবারির দাগ, রক্তে রঞ্জিত ক্ষত বিক্ষত শরীল, এইল্যা শরীলর রক্ত অবস্থার মইধ্যে ভাইয়ে ভাইয়ত্তুন তোয়াদ্দে, ভাই, আঁরে এক্কা ফানি হাবো। ইবা বলে তাড়াতাড়ি যাইয়েরে ফানি এক বোতল লইয়্যে, লইয়েরে নিজর ভাইয়রে দিয়ে, ভাই, ধরো ফানি হ। ফানি হাইবল্লাই আতত লই যেঁত্তে নিজর মুখ ফইয্যন্ত আইন্যে ফানি হাইবো, হঠাৎ গরি আরেকজনে ডাক মারেদ্দে, funny, funny, funny. তা কি হইয়্যুম? থুরো, আগে হেশ, বাদে দরবেশ। ইতি মরক গই। হায়রে। আল্লার পয়গম্বরর সাহাবি ফানি মুখ ফইয্যন্ত লই যাই, আর ফানি ন হার, হদ্দে ভাই ধরো তাড়াতাড়ি যও, অইত ফারে আঁত্তুন বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে দে অইবো। আঁই ন হাই ফানি, আঁর ভাই ইবায় হউক, আঁই ন হাইয়ুম ফানি, আঁর ভাই ইবার এডে লই যও। এন হইয়ার হুযায়ফা ইবনুল ইয়ামানে হদ্দে, আঁই ফানির বোতল ইবা লই আরেকজন দ্বিতীয় ব্যক্তি ইবার হাঁছে গেলাম, ইবারে দিলাম, ও ভাই ধরো ফানি হ। ইবায়ও যেঁত্তে ফানি মুখ ফইয্যন্ত আইন্যে, তৃতীয় আরেক ব্যক্তিয়ে ডাক মারেদ্দে, funny, funny, funny. তৃতীয় ব্যক্তি ইবায় ডাক মারানোর সাথে সাথে দ্বিতীয় ব্যক্তি ইবায়ও হদ্দে, ভাই ধরো ফানি, আঁই ন হাইয়ুম। অইত ফারে তৃতীয় ব্যক্তি ইবাত্তুন ফানির পিপাসা, আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে দে অইবো। ইবারে ফানি হাবাইয়্যো। তৃতীয় ব্যক্তির হাঁছে যাইতে যাইতে তৃতীয় ব্যক্তি ইবা শহীদ অই গিয়্যে। দুঁরিয়েরে দ্বিতীয় ব্যক্তির হাঁছে আইস্যে, ইবাও শহীদ অই গিয়্যে। নিজর ভাইয়র হাঁছে আইস্যে, ইবাও শহীদ অই গিয়্যে। ফানি আপনা জাগাত থাই গিয়্যে। হনকিয়ায় ফানি হাইয়েরে যাইত ন ফারে, কিয়ল্লাই যাইত ন ফারে? ويؤثرون على أنفسهم ولو كان بهم خصاصة. সাহাবায়ে কেরাম অল একজন আরেকজনরে প্রাধান্য দিতো, একজন আরেকজনর প্রতি আন্তরিক আছিল। আজিয়ার মুসলমান অলর সমাজ চঅ, ইস্কুলত লেহাফরা গরিগ্যে দে নিজের খাবার বিলিয়ে দেব অনাহারীর মুখে। ফন্না ইন ফরিয়েরে যেত্তে উপরস্থ ফদত মইধ্যে গেইয়্যে, নিজরগিন অনাহারীরে হাবাইবো দূরর হতা, জনগণল্লাই বরাদ্দ দে তুনো হাডি হাডি নিজে হাই ফেলার, এইল্যা নেতা আছে না নাই হঅ চাই? নাই? নিজরগিন আরেকজনরে হাবাইবো দূরর হতা, আরেকজনল্লাই সরকারি বরাদ্দ অইয়্যে দে, ইন ফইয্যন্ত হলম দি গুইট্টা গুইট্টা হাই ফেলার দে। অথচ ফন্না ফইত্তে কি ফরগি? নিজের খাবার বিলিয়ে দেব। যে কবিতা ন ফরো না, আমি হব জসিমউদ্দিনর কবিতা। এডে কি হইয়্যে দে? নিজের খাবার বিলিয়ে দেব অনাহারীর মুখে। আজিয়া দুর্গতি, আজিয়া মুসলমানর বেগ্গুনর অবগতি, দুর্গতি অইয়্যে দে এই হারনে। সাহাবায়ে কেরাম অল একজন আরেকজনর প্রতি আন্তরিক আছিল। আঁরা একজন আরেকজনর প্রতি হিংসা, একজন আরেকজনর বিরুদ্ধে সব সময় লাগা। বর্তমান সমাজ ব্যবস্থা নইলে ডক্টর ইকবালে ইয়ান হদ্দে, تم ہو آپس میں غضبناک وہ آپس میں رحیم، تم ہو آپس میں غضبناک وہ آپس میں رحیم، تم خطاکار خطا بین وہ خطاپوش کریم، تم خطاکار خطا بین وہ خطاپوش کریم، چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ ডক্টর ইকবাল মরহুম সাহাবায়ে কেরাম অলর শান বয়ান গরের, তারা ছিলেন দয়ার আকর, তোমরা সবই হিংসুক আজি। তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীলের, আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। রুহামাউ বাইনাহুম। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলর তৃতীয় নম্বর বৈশিষ্ট্য অইয়্যে দে বেঈমান কাফেরর মোকাবেলাত কঠোর। দ্বিতীয় নম্বর বৈশিষ্ট্য অইয়্যে দে একজন অপরজনল্লাই দয়ালু। সুবহানাল্লাহ। ইয়ান সাহাবায়ে কেরামর দ্বিতীয় নম্বর বৈশিষ্ট্য। 3 নম্বর, তারাহুম রুক্কাআন সুজ্জাদা। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল নামাজে ফাক্কা। তারাহুম রুক্কাআন সুজ্জাদানর মানি দে, আঁরার নবীর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন অইয়্যে দে এক নম্বর ফাক্কা নামাজি আছিল। আঁরা তো কুরবাইন্যা বাজারত গেলেও নমাজ ন ফরি। হঅ, ফরে না? গরু তুয়াইন্যা বাদে বলে যে নমাজ ন ফরের। ডবল আজি। তুরা-মুরা ন। হজ তিনবার গরি গিয়ে। সূর্য ডুবিবার অক্ত অইয়্যে। আতিক্কে দোহাজারী স্টেশনত লগ ফাইয়্যে। আজি সাব, নমাজ ফরি গিয়ে না আসর? ওডা, গরু মিলাই ন ফারি ওডা। গরু মিলিলে দাঁত ন মিলের, দাঁত মিলিলে গরু ন মিলের। তুই আছস নমাজ লইয়েরে। আল্লাহ। আর আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল হডে নমাজ ফরি গিয়ে দে, গরুর বাজারত নয়। যেত্তে বেঈমান কাফের অলর লই তুমুল যুদ্ধ চলের, লড়াই চলের, কাফের অলে তীর নিক্ষেপ গরের, বল্লম নিক্ষেপ গরের। এই কাফের অলে যুদ্ধর ময়দানত আক্রমণ গরের দে, সেই আক্রমণর মধ্যখানে নমাজর যেত্তে সময় অই গিয়ে, সাহাবায়ে কেরাম দুই ভাগে বিভক্ত অই গিয়ে। ফেকার কিতাবত আছে বাবু সালাতিল খৌফ, ভয়ের নামাজের অধ্যায়। সাহাবায়ে কেরাম দুই ভাগে বিভক্ত অই গিয়ে, এক ভাগে যুদ্ধ গরের কাফের অলর লাই, আরেক ভাগে যাইয়েরে নামাজর নিয়ত বাঁধি এক রাহাত শেষ গরি ইতারা আইয়েরে যুদ্ধ গরিবো। আগে অইতে যারা যুদ্ধত আছে, ইতারা যাইয়েরে আবার নামাজ ফরিবো। আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল যুদ্ধর ময়দানত নামাজ ছাড়ি দিয়ে নে হঅ চাই? آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئی قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ تراهم ركعا سجدا۔ আল্লার পয়গম্বরর সাহাবায়ে কেরাম অলর 3 নম্বর বৈশিষ্ট্য অইয়্যে দে তারা নামাজে পাক্কা। সুবহানাল্লাহ। চতুর্থ নম্বর, يبتغون فضلا মিনাল্লাহি ওয়া রিদওয়ানা। আল্লাহর নবীর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন মুখলেস আছিল। বেগ্গুন কি আছিল দে? মুখলেস সাধারণ না? যাও। মুখলেস মানে আল্লাহ। এখলাস মানে কি? ইয়া। এদিন লাম্বা ফরিচয় দি ন ফাইজ্জুম। এখলাসর এক্কান সহজ ফরিচয় আছে, ইয়ান কি? কুরআন শরীফর মইধ্যে যেতুক্কুন সুরা আছে, সুরাউন যেই নামে নামকরণ গরিয়ে, এই নামর হনো না হনো শব্দ সুরাত আছে। নয় না হুজুর? হ্যাঁ? সুরা নাস হদ্দে, নাস শব্দ ইবা আছে না? সুরাত নাই? আল্লাহ, ইতারা নামাজর ওয়াজ। টাইম বেশ অই গিয়ে নাকি? ওয়া, এই যে 1 ঘন্টা অইছে, আরো 7-8 মিনিট আছে তো। কা মাথা চাই? নাস শব্দ ইবা সুরাত আছে না নাই? কুল আউযু বিরাব্বিন, সূরাতুল ফালাক, কুল আউযু বিরাব্বিল, সূরাতুল লাহাব, তাব্বাত ইয়াদা আবি, সূরাতুন নাসর, ইযা জাআ নাসরুল্লাহি ওয়াল ফাতহ, সূরাতুল কাফিরুন, কুল ইয়া আইয়ুহাল কাফিরুন, সূরাতুল কাউসার, ইন্না আতাইনাকাল কাউসার, সূরাতুল মাউন, ওয়া ইয়ামনাউনাল মাউন, সূরাতু কুরাইশ, লিইলাফি কুরাইশ, সূরাতুল ফিল, আলাম তারা কাইফা ফাআলা রাব্বুকা বিআসহাবিল ফিল, সূরাতুল হুমাযা, ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা, সূরাতুল আসর, ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর, সূরাতুত তাকাসুর, আলহাকুমুত তাকাসুর, সূরাতুল কারিআ, আল কারিআতু মাল কারিআ, সূরাতুল আদিয়াত, ওয়াল আদিয়াতি দাবহা, সূরাতুজ জিলজাল, ইযা জুলজিলাতিল আরদু জিলজালাহা, সূরাতুল বাইয়িনা, মা জাআতহুমুল বাইয়িনা। কোরআন শরীফর যত সূরা আছে, শব্দ ইবা সূরা ইবার মইধ্যে উল্লেখ আছে। ইবারে হয় দে তসমিয়াতুল কুল বিসমিল জুজ। আঁরার সাতবাড়ির হুজুরে হয় দে তসমিয়াতুল গুড়া বিসমিল আবদান। অনরা হইয়ে না? হয়। আল্লাহ। এ জমানার কাসেম নানুতবি। এ জমানার কাসেম নানুতবি। আঁরার দেশর মানুষ অলর বদঅভ্যাস অইয়ে দে, আঁরা মানুষ চিনতে জানাজার মাঠত যাই। এই যে বউত মাইনষে আব্দুন নূর ডাহাদাইল্লা আছে দিয়া দে। বর্তমান মওদুদ সাবর উস্তাদ। সূরাতুল বাকারা, ইন্নাল্লাহা ইয়ামুরুকুম আন তাযবাহু বাকারা। সূরাতু আলি ইমরান, ওয়া আলা ইমরান আলাল আলামিন। সূরাতুন নিসা, ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম মিন নাফসিন ওয়াহিদাতিন ওয়া খালাকা মিনহা যাওজাহা ওয়া বাসসা মিনহুমা রিজালান কাসীরান ওয়া নিসাআ। সূরাতুল মাইদা, আল্লাহুম্মা আনজিল আলাইনা মিনাস সামাই মাইদা। সূরাতুল আনআম, ওয়া ক্বালু হাযিহি আনআমুন ওয়া হারসুন হিজর। সূরাতুল আনফাল, ইয়াসআলুনাকা আনিল আনফাল। কোরআনর যেতুক্কুন সূরা আছে, প্রত্যেকটা সূরার নাম এই সূরা ইবার মইধ্যে হনো না হনো শব্দ দিয়েরে আছে, কিন্তু উগ্গুয়া সূরা আছে দে, সূরার নাম অইয়ে দে ইখলাস, কিন্তু শব্দ ইবা সূরা ইবার মইধ্যে নাই। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। कुल हुवल्लाहु अहद की क्या रमज़ समझा है तू, जब खुदा के खास बंदों को खुदा समझा है तू। कुल हुवल्लाहु अहद है तेरी वहदत के लिए, और अल्लाहुस समद है तेरी कुदरत के लिए। এখলাস মানি হাম গরদ্দে ইয়ানর ফিছে নামত্তু নাই, একমাত্র খালেস আল্লাহর সন্তুষ্টির লাই গরন, ইবারে হয় দে এখলাস। আঁরার দেশর মইধ্যে লৌকিকতা বেশি, দিলত এক্কান, মুখত আরেক্কান। মানুষ আমল তো এব্বে ন গরের, গরের দে ইনো মাইনষরে দেহাইবার লাই। বউত মানুষ চাইয়ো না, রুজা থাইয়েরে জুহুরত্তুন চার দোয়ানত যাই বই থাইক্কে। হডে? হডে চার দোয়ানত। কিয়ল্লা বই থাইক্কে দে? তই ইন্দি যেত্তে আনোয়ার হুজুর আঁডি যার, লগ ফাইয়ার, আদ্দা, হালি এশাবাদ ন দেই দে, উগ্গা চা হ না। আঁই রুজা থাইক্কি। তুই রুজা থাইলে জুহুরত্তুন চার দোয়ানত কি? ওই ইয়া হইবল্লা আইস্যে দে রুজা থাইক্কি দে ইয়া। দেখিও? আল্লাহ। يبتغون فضلا من الله ورضوانا। আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল ফাক্কা মুখলেস আছিল। তারা যে হনো আমল গরিগিয়ে, হারে রাজি গরিবল্লা গরিগিয়ে, বড় গরি হঅ চাই। আল্লাহরে রাজি গরিবল্লা গরন। ইয়ান ছোডত্তুনো ছোড আমল অইলেও ইয়ানর পাওয়ার সারা পৃথিবীত্তুনো বারা বেশি। সুবহানাল্লাহ। এক হাদিসর মইধ্যে আছে দে, আল্লাহ যেত্তে বলে জবিন সৃষ্টি গরিগিয়ে, জবিন ইয়ান অইয়ে দে ফানির উঅর, জবিন ইয়ান টলমল গরের, ফাআর সৃষ্টি গরিগিয়ে, ফাআর উন অইয়ে দে জবিনর ফেরাক, জবিনর কি? ফেরাক। ফাআর যেত্তে সৃষ্টি গরিগিয়ে জবিনে স্থিতিশীলতা ফাইয়ে, জবিন আর ন লরের। তহন ফেরেশতা অলে আল্লাহর হাছে প্রশ্ন গরেদ্দে, "يا رب، هل من خلقك شيء أشد من الجبال؟" ও আল্লাহ, অনর সৃষ্টি জগতর মইধ্যে ফাআরত্তুন বেশি শক্তিশালী আর কিছু আছে না? আল্লাহ হদ্দে আছে। কি? হদ্দে الحديد। কি? লুয়া রে। কি? লুয়া। ফাআর যেইল্লা শক্তিশালী অইবো, লুয়া দি হাডি ফেলাইতো ন নে? এত্তে ফোঁয়ারা কুদাল দি হাডিতো। ইয়া হাডে দে কি দি? বুলডোজার? আবার চাইয়ো, ইতারা আবার ইবা পুরান লই ঝামেলা অইবো। আরেক্কান কি নাম হয় ইংরেজি দিয়ে, বেশি বেহামিক্কা দে না জানি দে। এক্সকাভেটর হয় দে না? হ্যাঁ, জৈশদর কি হদ্দে? টাওয়ার? যিয়ান হইবো হোক, তইলে লুয়ার শক্তিয়ে ফাআর হাডি ফেলাইদ্দে ন? ন মাতের। এই, লুয়া দিয়েরে ফাআর হাডেদ্দে ন? তো আল্লাহ হদ্দে ফাআরত্তুন বারা বেশি শক্তিশালী অইয়ে দে লুয়া। ফেরেশতা অলে হদ্দে, "ও আল্লাহ, লুয়াত্তুন বেশি শক্তিশালী আর কিছু আছে না?" فقال الله عز وجل: نعم, হ্যাঁ, আল্লাহ হদ্দে আছে। কি? হদ্দে النار, আগুন। কিয়ল্লা লুয়া ইয়ান আগুনত দিলে আরাই যারগই। ফেরেশতা অলে আবার প্রশ্ন গরের, "يا رب، هل من خلقك شيء أشد من النار؟" আগুনত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে আছে। কি? ফানি। আগুনত্তুন বারা ফানি শক্তিশালী বেশি। কিয়ল্লা আগুন যেদিন জ্বলিবো জ্বলক, ফানি দিলে নিভি যারগই। ফেরেশতা অলে আবার প্রশ্ন গরের, "ও আল্লাহ, ফানিত্তুনো বেশি শক্তিশালী জিনিস আর আছে না?" আল্লাহ হদ্দে আছে তো। হদ্দে কি? হদ্দে الريح, বাতাস। কিয়ল্লা ফানি যত শক্তিশালী অইবো, সমুদ্রত্তুন এত বড় বড় মেগিন উঅরে তুলেদ্দে হনে? বাতাসর মাধ্যমে আল্লায় তুলের, আল্লায় তো তুলের, কিন্তু কিয়র মাধ্যমে তুলের? বাতাসর মাধ্যমে তুলের দে। এই সমুদ্রত্তুন বড় বড় মেঘ ইন, অনরা যারা বিমানত গরি বিভিন্ন মিক্কা সফর গরি, অনরা হইত ফারিবান, এডে বিমানত্তুন যাই জানালার ইন দিবো, জানালা মানে বাতাস যাইবো দিলে নয় না। ফোকাস ইবা দেহা দেরিব। এডে মিক্কা চাইলে দেহা যায়। এক এক্কান মেঘ, গুরা মসজিদর সাতফান। এইল্লা এত্তর এত্তর মেগিন তুলেদ্দে সমুদ্রত্তুন বাতাসর মাধ্যমে। তো যেইল্লা গরি তুলের, এইল্লা গরি যদি ফেলায়, গুরা ইত্তরগান মইধ্যে এইল্লা দুইয়ান ফেলাইলে অইবো। হবর কুরা ন ফরিবো আর। এনে এক্কুবারে সেট অই যাইবো, নামাজর। ফেরেশতা, ফানিত্তুনো বারা বেশি শক্তিশালী অইয়ে দে বাতাস। বাতাসর মাধ্যমে মেগিন উঅরে তুলের। ফেরেশতা অলে আবার প্রশ্ন গরের, "يا رب، هل من خلقك شيء أشد من الريح؟" বাতাসত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে আছে। কি? হনো বন্দায় ছোডত্তুনো ছোড হনো এক্কান আমল গরি গিয়ে, একমাত্র আল্লাহরে রাজি গরিবল্লাই, উগ্গুয়া খেজুর যদি হনিক্কা সদকা গরি গিয়ে দে অয়, মাইনষরে দেহাইবল্লাই নয়, আল্লাহরে রাজি গরিবল্লাই, আল্লাহরে রাজি গরিবল্লাই গরি গিয়ে দে আমল, একেবারে ছোডত্তুনো ছোড আমল অইলেও ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাআরত্তুনও বেশি। আর সবচাইতে বেশি পাওয়ারফুল জিনিস অইয়্যে দে, বন্দায় যে হনো আমল গরিবো, একমাত্র হারে রাজি গরিবাল্লা গরিবো, বড় গরি হঅ চাই। কোরআন শরীফর আয়াত, আল্লাহ পাকে এরশাদ ফরমার, "قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين।" আঁর নামাজ, আঁর কোরবানি, আঁর জীবন, আঁর মরণ, সব কিছু কেবলমাত্র হার জন্য, বড় গরি হঅ চাই। يبتغون فضلا من الله ورضوانا। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর চতুর্থ নম্বর বৈশিষ্ট্য অইয়্যে দে, সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন মুখলেস আছিল, বেগ্গুনে আমল গরিগিয়ে হারে রাজি গরিবাল্লা গরিগিয়ে, বড় গরি হঅ চাই। এই চাইরগান গুণ, বেঈমান কাফেরর মোকাবেলাত কঠোর, একে অপরর প্রতি আন্তরিক দয়ালু, নামাজে পাক্কা এবং যে হনো ভালো আমল গরিগিয়ে আল্লাহরে রাজি গরিবাল্লা গরিগিয়ে, এই চাইর গুণ যদি আঁই উদ্দা অনর ভিতর ফিট গরিত ফারি, তইলে ইনশাআল্লাহুল আজিজ সাহাবায়ে কেরাম অলরে যেভাবে আল্লায় সহযোগিতা গরিগিয়ে, মাত্র 313 জন সাহাবী বদরর প্রান্তত গেইয়্যে, معهم فرسان وثمانية سيوف, মাত্র দুয়া ঘুড়া, আষ্টুয়ান তলোয়ার, 70গো গাধা লই বদরর প্রান্তত গেইয়্যে, আল্লায় بثلاثة آلاف، بخمسة آلاف, 3000, 5000 ফেরেশতার মাধ্যমে যে আল্লায় সহযোগিতা গরিগিল, সেই আল্লাহর পাওয়ার এহন হমি গিয়ে নে? ন মাতন। ইয়া এক্কা বাড়া ফরিগিয়ে না? এহনো গরিবো। তবে আঁই সেই বদরি সাহাবীর মতো এক্কান অবস্থান তৈরি গরি ন ফারি। فضائے بدر پیدا کر، فرشتے تیری نصرت کو۔ ইকবাল হঅর, فضائے بدر پیدا کر، فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ সাহাবায়ে কেরামর মতো আল্লাহর পয়গম্বরর মুহাব্বতর উগ্গো প্রমাণ অনে দঅন। ইয়া তারা নবীরে এন মুহাব্বত গরি দে, মিষ্টি ছাড়া নাম্মান উদ্দা লইবাল্লা রাজি ন। ন মাতো। ইতারা ওয়াজ ন বুঝের দে। ইয়া, আঁরা নবীরে মুহাব্বত গরি, কিন্তু নবীর নাম ইয়ান লইবার সতি ফোঁয়ারা আবার হাইয়া লাগিব, মিষ্টি লাগিব, আঁরা হইদ্দে না, না। আল্লাহর পয়গম্বরর নাম যিয়ান আছে ইয়ান, সারা পৃথিবীর মিষ্টি বেগ্গিন একত্রিত গইল্লেও মুহাম্মদ নামের মতো মিষ্টি হবে না। সুবহানাল্লাহ। সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরর যেই মুহাব্বত, যেই আন্তরিকতা, যেই ভালোবাসার দৃষ্টান্ত রাহি গিয়ে, অর্থাৎ কিয়ামত পর্যন্ত সমস্ত উম্মতে মুসলিমা যদি এরে সিরাতে মুস্তাকিম, জন্নতত যাইবার সঠিক পথত অবিচল এবং অটুট থাইতো চাইলে পদে পদে সাহাবায়ে কেরামর অনুসরণ গরা ফরিবো। সাহাবায়ে কেরাম আঁরাল্লাই মিয়ারে হক, সত্যের মাপকাঠি। কিয়া? আঁরা ফইজ্জন্ত দ্বীন ফোঁইছ্যে দে সাহাবায়ে কেরাম অলর মাধ্যমে। এহন সাহাবায়ে কেরামর প্রতি যদি আঁরাত্তুন আস্থা ন থাকে, তইলে দ্বীনর প্রতি আস্থা থাইবো না? দ্বীনর প্রতি আস্থা থাইবো না? তুঁই সাহাবায়ে কেরামরে গায়েল গরন মানি ডাইরেক্ট পয়গম্বররে গায়েল গরন। কিয়া? নুরানির ফোয়া উগ্গুয়া ফথত হইজ্জা বাইজ্জের। বিচার দের গই দে নুরানির হুজুর অলরে যাই। হইজ্জা হুজুর অলে বাইজ্জে দে না? কি হইতো চাদ্দে? তোঁয়ারার শিক্ষা এন কইল, ফোয়াউন ফথে ফথে হইজ্জা কা গরের? এন হদ্দে ন? তইলে তুঁই সাহাবায়ে কেরামরে গায়েল গরন মানি সরাসরি আল্লাহর পয়গম্বররে গায়েল গরন। তই হদ্দে ইতারা গুনা গরি গিয়ে দে? ইতারা গুনা গরি গিয়ে দে ইয়ান আঁরাল্লাই আদর্শ নয়। গুনার ফরে কেন গরি গিয়ে ইয়ান আদর্শ। এই, সাহাবায়ে কেরাম অলত্তুন কিছু ভুল ভ্রান্তি অইয়ে, ন কি? অইয়ে। অইয়ে দে আঁত্তুন অওয়া ফরিবো এন নয়। সাহাবায়ে কেরাম অলত্তুন ভুল ভ্রান্তি অনর ফরর যে অবস্থা, এই অবস্থা ইয়ান অইয়ে দে আঁল্লাই মেয়ার, ইয়ান অইয়ে দে আঁল্লাই দলিল। কেন গরিগি? আঁই কেন গরিগি? আঁত্তু এক্কান ভুল অইয়ে। আঁই আঁর ভুল ইয়ানরে সইত্য প্রমাণ গরিবল্লাই যেদিক্কিন মিথ্যার আশ্রয় লওয়া ফরে লইদ্দে ন? ন মাতের। ন লর? মিথ্যার আশ্রয় লইতো যাই সরাসরি আল্লার পয়গম্বরর উঅর আঘাত গইত্তো আঁর হলিজা ন হাঁফেদ্দে ন? সাহাবায়ে কেরামর প্রতি বিষোদগার গইত্তো আঁর হলিজা ন হাঁফেদ্দে ন? কিয়া? আঁর ভুল ইয়ান সইত্য প্রমাণ গরিবার ফিছে আঁই দলিল দিয়ার তাই। আর সাহাবায়ে কেরাম অলর এইল্লা হনো এক্কান হতা কসুর অই গেলে অই, ইতারা সাথে সাথে আল্লার পয়গম্বরর হাঁছে যাইয়েরে ইয়ান কিভাবে পবিত্র অইবো, ইয়ানর ফিকির গইত্তো। এতল্লা সাহাবায়ে কেরাম আঁরাল্লা মেয়ারে হক মানি, সাহাবায়ে কেরামর অনুসরণ গরি ভালা আমল গরাত থাইক্যুম, আতিক্কে যদি এক্কান খারাপ আমল আঁরাত্তু অই যাগই, এবার সাহাবায়ে কেরামরে চাইয়ুম। ইতারাত্তুন এইল্লা হনো এক্কান আমল অনর ফরে ইতারার প্রতিক্রিয়া কি আছিল? হদ্দে ইতারা সাথে সাথে তওবা গরি গিয়ে, ফাক অই গিয়ে, আঁরাও সাথে সাথে তওবা গরি ফাক অই যাইয়ুম গই। এতল্লা সাহাবায়ে কেরাম আঁরাল্লা আদর্শ। আল্লার পয়গম্বরর এন্তেকালর আগ মুহূর্তে উগ্গা হাদিস হই কি, আল্লাহ আল্লাহ ফি আসহাবি, লা তাত্তাখিযুহুম গারাদাম মিন বাদি, ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম, ওয়া মান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। আল্লাহ, আল্লাহ, আল্লারে ডরো, আল্লারে ডরো। ফি আসহাবি, আঁর সাহাবায়ে কেরাম সম্পর্কে। খবরদার, লা তাত্তাখিযুহুম গারাদাম মিন বাদি, আঁই নবীর ফরে আঁর সাহাবায়ে কেরামরে তোঁয়ারা সমালোচনার পাত্র ন বানাইবা। কিয়া? ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম। যারা আঁর সাহাবায়ে কেরামরে ভালোবাসে, আঁই নবীরে ভালোবাসে দে, সাহাবীরে ভালোবাসে দে। ওমান আবগাদাহুম ফাবিবুগজি আবগাদাহুম। যারা আঁর সাহাবায়ে কেরামর বিরুদ্ধাচরণ গরে, আঁর সাহাবায়ে কেরামর লাই দুশমনি রাহে, আঁই নবীর লাই দুশমনি আছে দে, এতাল্লাই সাহাবীর লাই দুশমনি রাহে দে। আরেক হাদিসত আছে দে, ইযা রাআইতুমুল্লাযীনা ইয়াসুব্বুনা আসহাবি ফাকুলু লানাতুল্লাহি আলা শাররিকুম। হে আমার উম্মত, খবরদার, হনো জাগাত যদি দেইক্যো দে অয়, সাহাবায়ে কেরাম লই বিষোদগার গরের, সমালোচনা গরের, ইয়ত বই ন থাইক্যো, মাঝে মাঝে এক্কা ইংলিশ টিংলিশ মাইল্লেও আঁরার দেশর মানুষ পাগল। হ্যাঁ? This is a jug, this is a বোতল, ততল, এইল্লা কিছু হইলে নি ওটা ন। মারে ইবা বড় স্কলার। হ্যাঁ, হদি যে ইংলিশ মারের ওডা। ওরে বাপরে। আল্লার পয়গম্বরে কি হর? খবরদার। ইযা রাআইতুমুল্লাযীনা ইয়াসুব্বুনা আসহাবি ফাকুলু লানাতুল্লাহি আলা শাররিকুম। হনো জাগাত যদি আঁর নবীর সাহাবী সম্পর্কে, আল্লার নবী হদ্দে, হনো জাগাত আমার সাহাবী সম্পর্কে যদি সমালোচনা চলে, ইয়ত বই ন থাইক্যো, উডি যাইবা গই, ন মাতিয়েরে যাইবা গই দে নয়, কি হইবা? লানাতুল্লাহি আলা শাররিকুম, লানাতুল্লাহি আলা শাররিকুম, লানাতুল্লাহি আলা শাররিকুম। যার মুখদি আল্লার পয়গম্বরর সাহাবায়ে কেরামর সমালোচনা বাইর অইয়ে, তোর উঅর অভিশাপ ফরোক, আল্লার লানত ফরোক। ইয়ান হইয়েরে বৈঠক ইবা তিয়াগ গরিবি। টানটুন এক্কা লাম্বা চাই মারেদ্দে, ইংরেজি টিংরেজি মাঝে মাঝে ফুড়াদ্দে, ইয়ত বই ন থাইক্যো। নবীর সাহাবায়ে কেরামর যেডে সমালোচনা অইবো, মজলিস ইবাত বইয়েরে মজলিস ভারী ন গরিবো। আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরামের আদর্শে আদর্শবান অইবার তৌফিক দান গরুক, বেগ্গুনে হঅ না। সাহাবায়ে কেরাম ইবা অইয়ে দে আল্লার বাছাইকৃত, ফরীক্ষা লইয়ে দে সরাসরি হনে? এই ফন্না ফরাইয়ে দে রসুলে, তে ফাইনাল ফরীক্ষা হনে লয়? যিবায় ফরায় ইবায় ন লয়? সুয়াল গরিবো দে বোর্ডত এত্তেহাদে। এত্তুন ফশ্ন আইবো, ফাইনাল ফরীক্ষা দিবো, এবার যেত্তে ফাঁস অইয়ে, এবার হদ্দে ইবা পঞ্জমত্তুন চাহারমত তরক্কি ফাইয়ে। ন, ফাইনাল ফরীক্ষা ইবা লয় দে হনে? সাবজেক্ট যিবায় ফরাইয়ে ইবায় নয়, ইবার উঅদ্দি আরজনে লয়। ই হডে? বোর্ডত। ইয়ো সাহাবায়ে কেরাম অলরে ফন্না ফরাইয়ে দে আল্লার পয়গাম্বরে। ফাইনাল ফরীক্ষা লইবল্লাই দুনিয়াত আঁরার নবীত্তুন বড় আর হনিক্যা আছে না? সমকক্ষে হনকিয়া আছে নে? নেই। আঁরার নবীত্তুন বড় আছে দে শুধু একজন, ইবা হন? এতাল্লাই আল্লায় সাহাবায়ে কেরাম অলত্তুন ফরীক্ষা লর, ফাইনাল ফরীক্ষা। أولئك الذين امتحن الله قلوبهم للتقوى। আল্লায় সাহাবায়ে কেরাম অলত্তুন তাকওয়ার বিষয়ে, তারার অন্তরর তাকওয়ার বিষয়ে আল্লায় ফরীক্ষা লইয়্যে, ফরীক্ষা লইয়েরে এবার ফলাফল ঘোষণা গরের, لهم مغفرة وأجر عظيم। আঁই সাহাবায়ে কেরাম অলর ভুল ভ্রান্তি বেগ্গিন মাফ গরি দিলাম। সাহাবায়ে কেরাম অলরে উত্তম প্রতিদানর ওয়াদা গইল্লাম। আরেক জাগাত মইধ্যে হদ্দে رضي الله عنهم ورضوا عنه। সাহাবায়ে কেরাম আল্লার উঅরে সন্তুষ্ট, আল্লাহ হদ্দে আঁইও সাহাবায়ে কেরামর উঅরে সন্তুষ্ট। এতল্লা সাহাবায়ে কেরাম অলর আদর্শে আদর্শবান অইবার তৌফিক দান গরক, বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। আল বুখারী মহিলা মাদ্রাসাত আজিয়ার সভা উপলক্ষে বউত মাইনষে, দেশত্তুন বিদেশত্তুন, ফারা প্রতিবেশী সমাজর বউত মাইনষে দোয়া চাইয়্যে, সহযোগিতা গরি। আল্লাহ বেগ্গুনর সমস্ত সহযোগিতারে কবুল গরক এবং এই এলাকার যত প্রবাসী ভাইয়ন বিদেশত অবস্থান গরের, জান মাল ইজ্জত আবরুর হেফাজত গরক। যেদুক্কু মুরব্বি অল আছে আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরক। যারা এন্তেকাল অইয়্যে, বিশেষ গরি এই কিছুদিন আগে আনু মৌলানা সাব এন্তেকাল অইয়্যে, আল্লাহ তেঁর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅক। এইল্লা আরো যেদুক্কু মুরব্বি অল এন্তেকাল অইয়্যে, আল্লাহ বেগ্গুনর কবররে জন্নতর বাগান বানাই দঅক। বেগ্গুনে দোয়া গরি। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. اللهم إنا نسألك العفو والعافية. اللهم إنا نسألك العفو والعافية. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আল বুখারী মহিলা মাদ্রাসার বার্ষিক সভা শেষ গরি রাইতর 12টা বাজে। আঁরা কিছু গুনাহগার গোলাম, ও আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, ও আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, নূরর তৈরি ফেরেশতা অলে ডানা বিছাই দে দে মাদ্রাসার তালেবে এলম অল লই, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে, হন অবস্থাত আছে ন জানি মওলা। আয় আল্লাহ, অনে দয়া গরি আঁরার মা বাপ যারার কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়্যে রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো, সুস্থতার হায়াত নসিব ফরমো। আয় আল্লাহ, এই মসজিদর পার্শ্ববর্তী কবরস্থানত যত মুমেন মুমেনাত শায়িত আছে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। এই এলাকার যত প্রবাসী ভাইয়ুন বিদেশর মধ্যে অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমো। আয় আল্লাহ, আজিয়ার এই সভারে কবুল ফরমো। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিগি, বেগ্গুনর সহযোগিতারে কবুল ফরমো। মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ইন্তজাম ফরমো। আয় আল্লাহ, এই মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে মা বইন অলরে দ্বীনদার এবং নেককার বানাই দন আল্লাহ। বেগ্গুনরে দ্বীনি শিক্ষা অর্জন গরিবার তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, আঁরার দোহাজারী মাদ্রাসারে কবুল ফরমো। যেদুগ্গুন মুরব্বি অলে খেদমত গরি গিয়ে ইন্তেকাল অইয়্যে, আয় আল্লাহ, বেগ্গুনর রফে দরজাত ফরমো। বর্তমান যেদুগ্গুন মুরব্বি অল আছে, বেগ্গুনরে সেহত আফিয়তর সহিত হায়াতে তৈয়বা দান ফরমন আল্লাহ। মাদ্রাসার সমস্ত জরুরতরে গায়েবত্তুন ইন্তজাম ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা বেগ্গুনর পক্ষত্তুন, আজিয়ার মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে আকদাসত ফোঁছাই দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা বেগ্গুনর অন্তররে রিয়াত্তুন পাক গরি দন আল্লাহ, নেফাকত্তুন পাক গরি দন আল্লাহ, হাসদত্তুন পাক গরি দন আল্লাহ, বুগজ আদাওয়াতত্তুন পাক গরি দন আল্লাহ। আঁরা বেগ্গুনর কলবত এখলাস লিল্লাহিয়ত পয়দা গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, আঁরা বেগ্গুনরে মৃত্যুর বিছানার মধ্যে খাতেমা বিল ঈমানর দৌলত নসিব গরিবেন আল্লাহ। جس گھڑی نکلے بدن سے میری جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مستِ عبادت کر خدایا۔ جسے چاہے تو دے دنیا کی رفعت، ہمیں مستِ اطاعت کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاقِ کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مستِ مدینہ کر خدایا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. অনরা বইয়ন, ন উইট্টন।